ខ្ញុំបាទអ៊ូចលនៃបដិវត្តផ្កាឈូកសូមជម្រាបសួរបងប្អូនជនរួមជាតិដែលស្ដាប់វិទ្យុបដិវត្តផ្កាឈូកទាំងក្នុងស្រុកទាំងក្រៅស្រុកជាការតាមដានព្រឹត្តិការណ៍ថ្មីៗក្នុងពិភពលោកទី1នៅអន្តរជាតិតុលាការសហរដ្ឋអាមេរិកបានចោទប្រកាន់ជនជាតិរុស្ស៊ី12នាក់ក្នុងរឿងលួចទិន្នន័យអន្តរបណ្ដាញលើសមាជិកបកប្រជាធិបតេយ្យសហរដ្ឋអាមេរិកពេលឃោសនាបោះឆ្នោតជាពិសេសទិន្នន័យនៃលោកស្រី Hillary Clinton ដែលប្រកួតប្រជែងជាប្រធានាធិបតីប្រឆាំងលោក Trump ទោះជាយ៉ាងណាក៏ដោយក៏ជំនប់កំពូលរវាងលោក Trump និងលោក Putin បានប្រព្រឹត្តទៅនៅ Helsinki ប្រទេសហ្វាឡង់នៅថ្ងៃ16កក្កដា2018លោក Trump ថ្លែងថាលោកពុំសង្ឃឹមថាបានទទួលលទ្ធផលច្រើនទេលោកថ្លែងបន្ថែមថាទំនាក់ទំនងរវាងសហរដ្ឋអាមេរិកនិងរុស្ស៊ីមានសភាពដ៏សែនអាក្រក់លើសពេលណាណាទាំងអស់ប្រទេសអេត្យូពីនិងអេរីត្រេបានធ្វើឲ្យមានទំនាក់ទំនងទូតឡើងវិញក្រោយពីប្រធានាធិបតីនៃប្រទេសទាំងពីរបានជួបគ្នានៅប្រទេសអេត្យូពីប្រទេសទាំងពីរបានសម្រេចព្រមព្រៀងឈប់ធ្វើសង្គ្រាមទៅវិញទៅមកគឺជាង22ឆ្នាំមកហើយកាលពីថ្ងៃអាទិត្យទី15កក្កដា2018ប្រធានាធិបតីទាំងពីរបានសម្ពោធស្ថានទូតអេរីត្រេនៅទីក្រុងអាឌីសអាបេបានៅប្រទេសប៉ាគីស្ថានលោកណាវ៉ាសារីហ្វអតីតនាយករដ្ឋមន្ត្រីនិងបុត្រីដែលបានវិលចូលមកប្រទេសប៉ាគីស្ថានវិញត្រូវតុលាការប្រទេសនេះចាប់ឃុំពីរឿងពុករលួយដែលតុលាការបានកាត់ទោសកំបាំងមុខនេះហើយជានីតិរដ្ឋនៅប្រទេសដ៏ធំមួយដែលមានប្រជាជនរាប់រយលានអ្នកបន្ទាប់ពីប្រទេសឥណ្ឌាថ្មីនេះនៅកម្ពុជាគង់វិបុលមន្ត្រីមេក្រសួងពន្ធដារនៅកម្ពុជាបានត្រូវទូរទស្សន៍អាល់សាហ្សេរ៉ាផ្សាយថាបានយកលុយទៅរកស៊ីនៅប្រទេសអូស្ត្រាលីហើយអ្នកដែលរកស៊ីជាមួយគឺគ្រួសារមួយបានត្រូវតុលាការប្រទេសអូស្ត្រាលីចាប់ឃុំពីរឿងរកស៊ីខុសច្បាប់គង់វិបុលក៏ត្រូវបានទូរទស្សន៍អាល់សាហ្សេរ៉ានិងមជ្ឈដ្ឋានដតីទៀតចោទប្រកាន់ថាប្រព្រឹត្តអំពើពុករលួយដ៏ធំធេងយកលុយទៅដាក់នៅបរទេសរាប់លានដុល្លារនៅអង្គការសហប្រជាជាតិក្រុមប្រឹក្សាសន្តិសុខបានហាមឃាត់មិនឲ្យមានការនាំចូលអាវុធទៅប្រទេសស៊ូដង់ខាងត្បូងព្រោះប្រទេសនេះកំពុងតែមានសង្គ្រាមស៊ីវិលជិត10ឆ្នាំមកហើយដោយសារមានការធ្វើបាតកម្មប្រឆាំងសង្ឃឡើងថ្លៃគណៈរដ្ឋមន្ត្រីទាំងមូលនៃប្រទេសអៃទីបានសុំលាលែងពីតំណែងដើម្បីជៀសវាងការបោះឆ្នោតទម្លាក់មិនផ្ដល់សេចក្តីទុកចិត្តពីសភាប្រទេសអៃទីប្រទេសចិនសង្ឃឹមថាកំណើនសេដ្ឋកិច្ចឆ្នាំ2018នេះនឹងមានប្រហែល 6.7% នេះបើយោងទៅតាមកំណើននៅឆមាសទី1ឬក្នុងត្រីមាសទី2ឆ្នាំ2018កន្លងមកនេះជំនួបកំពូលរវាងចិននិងអឺរ៉ុបបានធ្វើនៅពេលកាលថ្ងៃច័ន្ទនេះពិភាក្សាពីរឿងផ្សេងៗដែលតាក់ទងបញ្ហាពាណិជ្ជកម្មរវាងអឺរ៉ុបចិនសហរដ្ឋអាមេរិកនិងពិភពលោកចាប់ពីពាក់កណ្ដាលខែមេសាឆ្នាំ2018មកនេះការបះបោរទាមទារធ្វើបាតកម្មប្រឆាំងវត្តមានលោកប្រធានាធិបតីដានីយ៉ែលអុកតេយ៉ានៃប្រទេសនីការាហ្គួបានធ្វើឲ្យមនុស្សស្លាប់264នាក់មកហើយអ្នកប្រដាល់ហ្វីលីពីនជើងឯកឈ្មោះម៉ាន់នីប៉ាគីអាវបានដណ្ដើមបានឋានៈជាអ្នកប្រដាល់ជើងឯកពិភពលោកទម្ងន់មធ្យមទម្ងន់ welter ដោយបានវាយអ្នកប្រដាល់ជាតិអាហ្សង់ទីនឈ្មោះ Lucas Matis ដួលសន្លប់កាលពីថ្ងៃ14កក្កដា2018
ៅប្រទេសអាហ្វហ្គានីស្ថានអង្គការសហប្រជាជាតិបានបញ្ចេញស្ថិតិថាប្រទេសនេះមានជនស៊ីវិលស្លាប់នៅឆមាសទី1ឆ្នាំ2018នេះចំនួន1692នាក់ហើយកាលពីថ្ងៃអាទិត្យទី15កក្កដា2018ក្រុមកីឡាបាល់ទាត់នៃប្រទេសបារាំងបានទាត់ឈ្នះក្រុមកីឡាបាល់ទាត់ប្រទេសក្រូអាស៊ីនៅប្រទេសរុស្ស៊ី4-2ប្រទេសបារាំងបានក្លាយជាជើងឯកបាល់ទាត់ពិភពលោកជាលើកទី2ក្រោយពីបានទទួលងារជាជើងឯកពិភពលោកលើកទី1ក្នុងឆ្នាំ1998ចាប់ពីថ្ងៃនេះទៅបារាំងមានសិទ្ធិប្រើផ្កាយ2នៅលើអាវឬសម្ភារៈកីឡានានាសម្រាប់តំណាងប្រទេសបារាំងនៅឆ្នាំ2022ខាងមុខកីឡាបាល់ទាត់ពិភពលោកនឹងធ្វើនៅប្រទេសកាតាក្រុមប្រឹក្សាសហភាពអឺរ៉ុបព្រមានកុំឲ្យសហរដ្ឋអាមេរិករុស្ស៊ីនិងចិនចាប់ផ្ដើមធ្វើសង្គ្រាមពាណិជ្ជកម្មព្រោះគឺជាគ្រោះថ្នាក់នៃពិភពលោកទាំងមូលហើយមេដឹកនាំសហភាពអឺរ៉ុបនិងចិនក៏បានចាប់ផ្ដើមជំនុំពិភាក្សាពីរឿងពាណិជ្ជកម្មនិងព្រឹត្តិការណ៍ពិភពលោកនៅប្រទេសចិនថ្ងៃ16កក្កដា2018នេះដែរ Human Rights Watchបានបន្ទោសប្រទេសអេស៊ីបថាបានឆ្លៀតយកចំណេញពីការប្រើច្បាប់ប្រកាសភាពអាសន្ននៅប្រទេសអេស៊ីបដើម្បីបង្ក្រាបអ្នកប្រឆាំងសូមបញ្ជាក់ផងដែរថាទូរទស្សន៍អាល់ហ្សាហ្ស៊ីរ៉ាបានទាមទារឲ្យអេស៊ីបដោះលែងអ្នកកាសែតរបស់គេដែលជាប់ពន្ធនាគារនៅប្រទេសអេស៊ីបជាង500ថ្ងៃមកហើយពុំទាន់មានការជំនុំជម្រះនៅឡើយទេនៅហែលសិនគីមានការធ្វើបាតកម្មប្រឆាំងវត្តមានលោកត្រាំផងនិងលោកពូទីនផងតែនេះគឺជាសេរីភាពនៃប្រជាជាតិក្នុងអឺរ៉ុបក្នុងការសម្ដែងមតិនិងធ្វើបាតកម្មអហិង្សាលោកត្រាំនិងលោកពូទីនបានជួបពិភាក្សាគ្នាជាកំពូលពីបញ្ហាបរមាណូបញ្ហាអាវុធបញ្ហាប្រទេសចិនបញ្ហាទំនាក់ទំនងរុស្ស៊ីនិងសហរដ្ឋអាមេរិកឡាលោកត្រាំបានថ្លែងថាជាងពេលណាទាំងអស់ទំនាក់ទំនងរវាងសហរដ្ឋអាមេរិកនិងរុស្ស៊ីមានភាពសែនអាក្រក់ដែលពុំធ្លាប់មានទេនៅក្នុងអតីតកាលនៅក្នុងស្រុកគង្គវិបុលប្រធានក្រសួងពន្ធដារកម្ពុជាបានត្រូវបរទេសជាពិសេសទូរទស្សន៍អាសាជារានិងទូរទស្សន៍ដទៃទៀតផ្សាយថាបានប្រព្រឹត្តអំពើពុករលួយយកលុយទៅរកស៊ីនៅប្រទេសអូស្ត្រាលីសុំក្រឡុំជាមួយគ្រួសារខ្លះរហូតគេបង្ហាញឈ្មោះសហគ្រាសនានានៅប្រទេសអូស្ត្រាលីក្នុងក្រុងមែលប៊នឡាគេសួរថាតើគង្គវិបុលដែលមានប្រាក់ខែតិចជាង1,000 ដុល្លារក្នុងមួយខែប្រមូលប្រាក់បានពីណាមកដើម្បីទៅរកស៊ីនៅបរទេសយ៉ាងនេះនេះក៏ដូចជាទង្វើរបស់អាខ្វាក់ហ៊ុនសែនដែលអួតអាងថាវាមានប្រាក់ខែប្រហែល1,000 ដុល្លារក៏ប៉ុន្តែអាខ្វាក់ហ៊ុនសែនវាមានផ្ទះវិឡានៅសឹងគ្រប់ខេត្តហើយគ្រួសារវាកូនចៅវាបាក់ពួកវាជាម៉ាហ្វៀជាតិនិងអន្តរជាតិមានភាគហ៊ុននៅក្នុងសហគ្រាសជាច្រើនឥតគុណនាអ្នកនាំពាក្យនៃគណបកប្រជាជនបានឆ្លើយប្រហើនថាបើទូរទស្សន៍អាល់ហ្សាហ្ស៊ីរ៉ាមានភស្តុតាងសូមយកមកបង្ហាញឲ្យអង្គភាពប្រឆាំងអំពើពុករលួយអោមយន្តាដើម្បីគេស៊ើបអង្កេតតែតាមពិតមនុស្សដែលត្រូវស៊ើបអង្កេតមុនគេគឺប្រពន្ធនៃអោមយន្តាហើយអោមយន្តានេះគឺជាមនុស្សក្រៅពីមេតប12នាក់និងមនុស្សជិតស្និទ្ធពុករលួយផ្ដាច់ការម៉ាហ្វៀជាច្រើនទៀតដែលការពាររបបអាខ្វាក់ហ៊ុនសែនអង្គភាពពុករលួយនៃអោមយន្តាគឺជាអង្គភាពការពារអំពើពុករលួយនៃអាខ្វាក់ហ៊ុនសែននិងរបបវាជិតដល់ថ្ងៃបោះឆ្នោត29កក្កដា2018អាខ្វាក់ហ៊ុនសែនបានប្រកាសថាប្រជាធិបតេយ្យបានក្លាយជាបេតិកភណ្ឌអន្តរជាតិក៏ព្រោះតែគណៈបកវាមិនដូចក៏វាមិននិយាយថាកោះត្រល់ឬព្រំប្រទល់ដែនខ្មែរដែលបាត់ទៅយួនគឺក៏ដោយសារវាដែរអាខ្វាក់ហ៊ុនសែនវាមាននយោបាយមួយគឺស៊ីកេពីអ្វីៗដែលវាពុំបានធ្វើតាមពិត
พระวิเชียรและทัดกงวงเชียแก่ไปเตกับพรเจ็ดหนึ่งอันตรายเจ็ดก็ลอยซาสลัดเสียหนุได้บารังเกณฑ์ในเยธาอิสโฟรองเดอาจเยอสกีไออาจเยอเออาเซซาสกีไออาเซซานนี่คือจะยุติท้อทอมมาเชียดได้ผมอาจคลายคลายบานเต้คือจะต้องเวอร์บอสไลเซียนุเจอมวยหลุดเตรียงก้างขนมสมัยนุและบานเพื่อเอาตัวลากายศทออันตรายเจ็ดสำหรับท้าเทวิเฮคือจะสมบัติในประจีเจ็ดนายขนมคายมิโทนาชนำไปป้อมประมุ่นได้หกสปีตัวเจ้าอาควาฮอนแซนเวลคอมสไลด์ปลอกกะเอาไอ้ประจิตเจ็ดขมายแต่งมูลวีสโกลำเปาดำใบจมร่นไอ้ประจิตเจ็ดขมายบอชนาวไอ้เวียงนากระดอยก็อาควาคนสายนึ่งเมียนตัวเจ็ดจานติดได้อันตรายเจ็ดดังประจิตเจ็ดขมายดังเตยแต่บางแห่งไปพบโลกหายอาควาหนึ่งระบบเวียนดังเตยแต่ตัวเจ็ดลักขาดนี่คือเจียนในโยบายซีเกโดยเจียนในโยบายซีเกประเปิลเมกะราซีเกมีประวิเชียรูมกดอลทั้งไงนี้ประวิเชียบางคลายเจียไปเตกับพรไปพบลูกขนมชนำติดดับหายคือการปีทั้งไงดับกะกระดาปีปอนประใบบาอาควาฮอนแซนจองเมียนชั่วขนมประวัติศาสกูแต่อาขวะฮอนแซนเธออย่างนั้นดำใบโกรบตามเอาไว้ไว้ดันเมียนใจนองกัดปรองเปรียงปารีคือลบเจ้าสันติสัญญาทเวทเกี่ยอายุติดท้อขมายุนชนะไม่ปอนประมวลรายจัดสับประมวลไม่ปอนประมวลรายแปดสับมวยไม่ปอนประมวลรายแปดสับปีไม่ปอนประมวลรายแปดสับใบไม่ปอนประมวลรายแปดสับพรำหายใจลบสันติสัญญาบำเพ็ญบันทันปีปอนพรำได้อาขวะเย็บบังคอมเอาสลัดดิ่งมงเจ้าฮัทลิกาดำใบประกุลกัดก่อนเนี่ยเป็นก่อตรอจะดามเอายุนฮานอยนี่หายเชี่ยกะในยักษ์ในธนะดักนอมปลอดเตมันแต่ปนล้ออาขวะเวียจับโยกขมายเนี่ยสนาหาเชียดเนียนเนี้ยหามควดยุบจนมันเอาแต่ตรวจปิดนัดปรุงแดนถึงเตรียมเตียโยกก็โยกตัดในตามปรุงแดนกัมพูชาปียวนบอกเป็นเตะลูกชนะขนงปะอะไรบอดสับท้ายกัมพูชาในแต่ทัดในเรือบอดชัวมอระนะดอดได้พรุ่งตีมวยบักกัดเตรมปิดท้ายดับประเปิลเมซาไม่ความประบุนรอยจัดสับประหมกดอดปัจจบันเคยท้าระบอบในเจียกรมในขมายกระห้องนิยมยวนจันเมียนอายุสายสับใบชนามหายเจียตันหนันไหนคือขมายสลับขนงระบอบขมายกระห้องเชียงใบเย็นเนี่ยขมายสลับขนงปฏิบัติกากรพรำปล่อยให้กันละเลียนเนี่ยกัมพูชาบัตรได้ปรมปรตุลบัตรก่อนเรียนเมียนก็ตรอลเจดามแต่เอายุนขนมกาบองกราบยุวชนบองกราบขมายเนสนาหาเจียปีสำนักอาควะนังระบบบอดเจียคนสายให้กัมพูชาไตรบานระบบอาควะนังอาณาในกรมยุนจะกระปวดเศรษฐกิจนบันโตบำพลานตรบสมบัติเจริญเชื้อบำปุลปะอริธานตามกาจำรันไรได้ประจิตจิตขมายนอมในกาปีรบสะตะวัดมกให้กาบำพลานไรนี่บานสำหรับประจิตจนตามกาบำปุลตะโอได้เมียนจิตยานิดให้ได้ประจิตจนในคาดขังเชิงโดยเจมันดลกะรีกระเจละบานตัดตัวเตี้ยนตะโอให้สลับหนังชื่อรอบร้อยเนี่ยแต่อาควะใบเจียฉลาวยังประยับประยับท้าประจิตจนดังนุพักสราโซจอกเมงหนึ่งสตรีจะจุเรียคละได้สลับตาแต่งออกนี่เก็บพักสราโซริเต้นี่เจียสำนวนในลูกอาเล็กได้เจียสถาปนักในองค์การเมตตาธรรมจิตโดยชนะอาควะคือเจ้ากรมมาฟยาบดเจ็ดดักกาบังการระบบเปรย์ไซเจ้าราธปไตยตรวจราในกัมพูชาที่ปีอันตรายเจ็ดเก็บมือเคยบอกว่าให้เนียนเจียมาฮันตรายนี่จะฉบับนะตัวแดงไปพบโลกคือโปรตีอาควาปนการขบจิตมหาเจ้าหาเรยปกระลุยได้เวียบานกำลายไอการปะเกียเตยเจรบบในรัชานจับปิดทั้งไอปลำเปิลแมกรามวยปวนปลำบุรจัดจับปลำบุญเมา
มอาจยกทฤษฎีมโนกรมวิจารณ์นามวยมอกปนโยลบานเต้คือเจียทฤษฎีเดริชานมาฟยาครบกรองดอยอาณาในกรมยวนหนึ่งกล่าวระบอบจักรพรรดิเศรษฐกิจจันตัวเจียเมียนกิจปรมเปลียงปารีมาภัยใบตุลาไม่ปลอมปรำบุรกายสับมวยก็ได้ก็ถนัดดักนอมในกรมอาควาฮอนแสนปมบานยกมอกเพื่อตามโปลคือปะเวียปลอดช่างนึ่งไว้ไว้ดำเนินในขนมกิจปรมเปลียงปารีดับไปบอมราอาณาในกรมยวนหนึ่งซุ่มกระลมกบฏเย็ดเชื่อมวยจักรพรรดิเศรษฐกิจันหายยกระบบประเทศจีนในยมตีปีได้เมียนดัดติงโมงไซฮะมณีเทวเจตอปกรบอมรานโยบายปัวเวียพระปะประชังเกเมียนยุทธวิธีจังจังในจมปัวมกระบบอาควะโดยเชื่อเตรียมเตี๋ยอเมียนกาจอจ้าเชื่อมวยอาควะบอกเชียร์ประกาศปะในวัดกาชุกปุ่มโยลทาประเทศเชียร์เต้แต่จอจ้าเฉียวมวยเราบอบอาควะประกาศปกเราลุยบอกเชียร์แบบนี้เต้ตาเคนอมคะแนนจอจ้าเฉียวมวยอาควะดามใบเอาไว้พระอาควะเจียคล้าเจียเต้าเหวี่ยทรวบซีคำสำรับสัตว์ปีหันละตาเกสังคมทาเวียนหลังคล้ายเฉียวโกซีสมัยรีเราบอบอาควะประกาศเวียนดังปมอนุญาตอ่อยปะประชังปลาประเจตทปไตยเฉมวยเวียบานเต้พวกคือตั้งปีชนะเหมือนปอมประมวลระกายสดใบเมาได้เวียจันชนะตายเป็นลำปลาดำใบอ่อยสยานุแต่งตั้งเวียเจียนในยุรัฐมนตรีติปีรุ่ยเวียเถื่อรัฐประหารชนะเหมือนปอมประมวลระกายสดปรำเปอร์ให้เรียบจำกาบชนะโดยขลุ่นเวียชนะเหมือนปอมประมวลระกายสดปรำใบปีปอนใบปีปอนประมใบปีปอนดับใบนั่งปีปอนดับประมใบคางมกนิติตามระยะโกโจบได้เจียอุปกรณ์อายองระบบเวียนนั้นเจียอุปกรณ์ระบบยวนฮานอยดูใช่ไหมประเจี๊ยดขมาขมิ้นส่งคำทาหนึ่งพดเอาไว้ไว้หนึ่งขนมกรอบคันในระบบอาควาฮอนไซน์แบบนี้บานเต้ประเจี๊ยดขมาเชื่อทาเกตเร่งแต่ทวีปะในวัดกาชุกดามใบอาจพดปีระบบดักกาตกเราลุยขบเจี๊ยเตวเจระบบนิเตรัตชบบำราบอระเตคือดำใบบำราประเจจขมาเจียมนุสเจตวิ่งพรุเกอาจสัวเจสำนัวธาตาปะประชังซื้อธนะนโยบายขมาเนียนเนียเตรียมเตียกาจอจาดำใบเอาไว้หายเกชาวเลมูลธานเอาไว้พรุระบบรายกาเวียปุ่มโยลพร้อมอ่อยปะประชังอาจเมียนใจจุ่มแน่เลยพวกเวียบานเตพรุคือเจโลซิดำใบเวียกระดับกระดับกระบัดจิตดักกาการอำนาจสอยบานยูเตียรัวเวียเมียนสะเพียแวกเตจสัตเดริชานบันโตทฤษฎีท้าอำนาจบานเมาปีกำเพลิงรัวเวียเมียนเทียเจกรมนิคไม่กระห้อมคนจายโฮจิมินมาสิตุงโดยชนะระบอบดักกาเวียตั้งแต่อาจสำหรับปะประช่างเหล่าเป็นนามุ่ยกบานได้นี่หายได้เจียกาพรองประยัดขั้วสำหรับประเจี๊ยดขมายปลัวอาควาเวียบานปรากรบัดขนงในดอกดับอมนายตามกำเพลิงกรอยเมาเวียปรากรบัดเถื่อฉบับดำใบปรับอนประเจี๊ยดทาเวียโกรบนิเตรอดแต่คือเชียนิเตมอดดำใบจับขมายเนี่ยประช่างขมายเนี่ยสนาหาเจี๊ยดสกรรมมาจนดำใบยกกีตะดักกุกนี่คือเจริญบัดยกชนะในขนมเปรซอนแต่เพียบคือโดยได้ระบบกรมมันนี่เนียนเนียเวียปลาดำใบเบาปลาประเทศอะไรเนียนเนียโดยชนะได้ประชิดจะมาเตรียมยกอุติฮอปีประเทศกรมมันนี่ในเอรอบขังกายโดยเชียประเทศดับปรำได้เตรียมเตียไอเกเรจังปีสาหะเพียบโซเวียตหนึ่งประเทศชิดดับได้เตรียมเตียไอเกเรจังปีสาหะเพียบสังคมในยมยูโกสลาวีดำใบเอาอาควะเวียโยธาประชิดจะขมามันแม่นใจแต่ปลุกโดยกายปลุกรถเต้ได้ดาวตะมกนุเต้นี่คือเชียกาเมืองใหญ่ในอาควะในระบบอาควะในระบบอาณาในกรมยวนชนมอกเลือประเจี๊ยดขมาได้มันระวีระวลนังโกรบชันเตะในประเจี๊ยดขมาตัวเจี๊ยขนงกาบอชนาวก็ดาวนี่หายได้มาเตอันระเจี๊ยกิจเกาโตเวียตั้งปียูเยนามาหายโดยชนะปะประชังในประเทศกัมพูชาเมียนยุทธวิธีต้นเชียนะปมแมนเจยุทธวิธีในปะประชังด
ดำใบรมดอกประเทศเมตพุ่มรบบอกล้วนให้ดำใบรมดอกประเทศเจ็ดขมายเชี่ยมนุษย์เจ็ดอเมียนสไลเพียบนุเตปะประเทศจนหนึ่งปุ่มซอกเจ็ดหลับโดยสถาบันปกรอลุยประดักกาแบบสับไงนี่เลยประเทศเจ็ดขมายปุ่มอาจเจือเลือประสัตตะเพียบในยุทธวิธีในปะประชังแบบสังครัวเจ็ดนี่บานเตโดยฉะนั้นประเทศเจ็ดขมายแต่งมูลเตรียมยุทธวิธีทำไมคือเมียนกรรมวิธีรวม ดำใบรมดอกมิตรภูมิกัมพูชีนั่งรมดอกประจิตจิตขมายเจียมบนสั้นเติบประจิตจิตขมายจังอ้อหายนอมเคลียร์เรือถนัดดักนอมขมายได้สละลายสติสไลเพียบลัทธิประจิตตะปไตยเอาเถื่อเจนัดดักนอมครอบตามชันแต่ระบอกเกปูลคือประจิตจิตขมายเตยแต่เงือบเถื่อปะเดวัดเจียมบนสั้นคือรมล้มระบอบอาควะ หนึ่งดังอาควาปลายกากบอดเชียนอ่อยบางเชียนลายคาเทปเกียร์ไอโกซังสถาบันคริสเชียร์บอบประเชียร์ตะปไตตามยนต์กาบอชนาวเสรียุติทอโดยแต่เมียนกรุงตกในขนมกิจพร้อมเปลี่ยนปารีมาภัยใบตัวลามวยปอนปรำบุญรอยกายสมุยหายอนุวัตในขนมประเทศเสรีเนียนเนียขนมปิภพลูก โดยใช้ยุทธวิธีทำไมดำใบหลักที่ประเจตปไตยคือประเจตเจตขมาได้เตรียมสมรัฐอ้อยบ้านยังหอยนากอโชเลโกกาเพื่อประเจตมติเชื่อดำบงสั้นดำใบเรียบจำตะแต่งสถาบันไอกริชขนมอาหังสาเติบเทวฉบับเนียนเนียรีก ลบเจ้าฉบับเนียนเนียดาควาพลแสนเวทเฟยดำใบบอมราปะเวียกรมเวียรบบอบเวียดำใบปงเริงก่อสร้างสถาบันเจียยุนตะกาในหลักที่ประเทศทปไตยโดยเจียประเทศเสรีเนียนเนียหายปมเตร์จำลองตามยุนตะกาปัดกาในระบอบยวนฮานอยนังระบอบเจนกรมนิฮูไลปลัวออนประเจตเกมือเคยฉบับนะท่าอาควาเวียบันสำหรับหลักที่ประเทศทปไตย รวมมาให้โปรคือแตงสหรัฐอเมริกแตงออสเตรเลียแตงเอรอบแตงแคนาดาแตงญี่ปุ่นการสำรับหลักที่ประเทศทปไตยแบบนี้คือน้อมเอาประเทศกัมพูชาเมียนกตยุสออยรอลุยเมียนสถาบันนาดกาเปียนิเตรับคือเจสังกมได้ซุ่มกระล้มโดยสังกมไตรทมซีไตรโต้หรือสังกมกันโจง ในขนงตรงมวลโดยชนะกัมพูชาเตยแต่เทือปะเดวัดประกาศชุกจะดัดคาดนำใบก่อสร้างครึ่งเชื่อระบบเสรีประเทศทปไตยอ่อยบานสันปุ่นคือประเทศเจ็ดขมายเตยเทือปะเดวัดขนงโกลดาวตะแตงระบบนิเตรรัฐขนงอาหังสาคือกลายปีรมลมระบบประกาศบ้าน ให้ตั้งแต่ยรัฐธรรมนูญเรื่องโดยประเทศมติในประเทศเจ็ดขมายบ้านเติมประเทศเจ็ดขมายเมียนกรรมวิธีรวมมวยคือก่อสร้างระบบเสรียุติธรรมบำราประเทศเจ็ดเชื่อมนุษยชาติขนมสันติเพียบขนมยุติธรรมสังคมนำไปก่อสร้างเศรษฐกิจ โดยผมยกประเทศนามวยหรือมหาอำนาจนามวยเชื้อสตรีนุไลโดยชนะเชื้อดำบงประเทศเจ้าหมายไตรแต่ก่อสร้างสถาบันไอกระเรียดอ้อยบานสั้นให้ไตรเทวฉบับอ่อยเร่งม่อมนำใบกาเปียสถิตไรเพียบแต่งขนงนโยบายแต่งขนงสหจิบแต่งขนงสังคมสิวิลแต่งขนงสารบอดเมียนคือเชียร์รบบอบได้เมียนหลักที่ประเทศตะปไตยโปลคือลบเจ้าฉบับเนียนเนียนได้อาควาฮอนแซนแบบบานเทอร์เชียงสาม สับชนะมอกเฮนี่ดับใบบังคลับกำรัดเสรีเพียบในประเทศเจ็ดขมายแต่งมูลให้ชีวเพียบเศรษฐกิจกัมพูชาคือทัดในขนมกันดับใดในอาควะนังกรมปะปูเวียได้ยกกาปกรลุยกดติดตีเทวเจ็บปรับปวนกรุบเกลง จังหายบานเจียยูมารายวอดบางฮานรบายกากรุปติตีพร้อมแต่งตูรตัวเนียนเนียรอบเร้อยครองปิภพโลกโดยเจียตูรตัวอาซาเซราจะได้บางฮานปีเมปนดาในกัมพูชีกงวิบอลประมูลยกลอยรอบเลี้ยนแต่รอกซีในประเทศออสเตรเลียและโดยเฉพาะชมเห็นตีมวยโดยอาหังสา
คือประเจี๊ยดขมายบรรเทาลองเลตบอชนาวในทั้งไงมาภัยประบวนการกระดาปีปอนรับรำไปนี่เจ็ดดัดขาดโปรคือเชียมหาแปะเฮกาในประเจี๊ยดขมายเพราะเธอเหล่าขนมอ่างสางบรรทบเมาเตอร์ประเจี๊ยดขมายหนึ่งรีเร็วมัดโชบายเซนเซนเจ็ดสหการจะมวยอันตรายเจ็ด ดังใบดังอาขวะหนซานนังระบบรายการออยโรล้มโรเลียเจ็ดไร่คาดในขนมอาหังสาคือขนมซ่อนแต่เพียบพรัวอาขวะหนซานนังระบบเวทไรแต่โรเลียปีเต้สเพียบนโยบายในประเทศกัมพูชาปฏิวัติการชุกนังจุ่มมาเรียบจูนบองโอนประเทศจีนขมายแต่งอ้อปีจุ่มเฮียนตีปีดอดทมเทงมือเทียดแต่บองโอนไรแต่เธอ อ้อยบ้านสมรจุกใจอย่างทมเทงขนมจมเฮียนตีมวยนี่คือเธอแบบฮาแปะฮิกากรมแต่บอชนาวเจ็ดไร่คาดขนมระบบอาขวะหนแสนในทั้งไงมาไปประบวนการคณะปีปวนรับรำใบดูชนะกัมพูชาในประเทศเจ็ดขมายอาจปังเลอสมาระใดในทอมมโนงองการสหประชาชาติรั่วประชาชาติขมายคือเชียประชาชาติในประเทศมวยเจ็ดสมาชิก ในองค์การสหประชาชาติได้ปัจจุบันผมอาจส่งคำเรือระบบอาขวะหนแสนได้เรียกคลายเชียอาจยองในประเทศยุนฮานอยรั่วกล่าวสัมปิดจักรพรรดิเศรษฐกิจจันนุเตประเทศเจ็ดขมายไตรแต่ตรวจตัวเยาว์ดำไลเนียเนียเจสกอในออนตราเชียดกล่าวชัดในองค์การสหประชาชาติโดยเจ็ดดำไลได้สหรัฐอเมริกาได้เอรอบได้ออสเตรเลียได้ประเทศแคนาดาได้ประเทศญี่ปุ่นเกาหลีคางทบุระเกยกเทอร์เจมูลฐานในหลักที่ประเทศไต้ระบอกเกในเอรอบได้เมียนประเทศเจ็ดขมายเจ้าเจ้าเพียครวนหมกรวนนั้นหายสควอสัตย์สไร
ในกิจพร้อมเพรียงปารีมาภัยใบตุลามวยปอนประมวลรายการสมุยเปนุเมียนวัตเมียนในโลกเอวันได้ปัจจบอนก็ประเทศออสเตรเลียคอมขนาดไหนดำใบถวยอย่างน้าเอาประเทศออสเตรเลียดะสมเปียจมรุ่นเอากำปัจเจคลายเจประเทศเสรีเมียนประเจตปไตยกรบสถิตไรเพียบในประเจตขมายให้เกตแทนแต่งบานจมรุ่นเอารถทับปิบารบอกเกดะตัวกำรัดตะกามันเอาพระดักน้องขมายปกเราลุยครบตื้อตีหมอกดอกสีหมอกรวนเนื้อครองประเทศออสเตรเลียในประเทศแคนาดาได้จะจมรกในประเทศเจ็ดขมายดอกฉันบรรทบปีเอรบสหรัฐอเมริกนั่งประเทศออสเตรเลียคือเจ้าประเทศได้ประเทศเจ็ดขมายสโลแลนให้อนุมัติยกระเบียบรวนเนื้อขนมสไลเพียบยึดแต่ท้อสังคมนั้นบำราสถิสไลเพียบในมนุษย์เจียดในอาซีโดยจะในจับปนโกเรคันทบงละนั้นในประเทศอาเซียนคลาคลาโดยเชียประเทศอินโดนีเซียฟิลิปปินส์มาเลเซียกลายเป็นประเทศยวนหนึ่งเลี้ยงเกย์ก็รบชันแตะในประเทศเจียดในมวยในมวยประเทศญี่ปุ่นประเทศเกาหลีคันทบงบานพดลในคุณประโยชน์เศรษฐกิจกลุ่มนัดสมาระใดหลักที่ประเทศทัปไตยเสรีเพียบด้านจำพวกประเทศเจ็ดขมายให้ได้ไว้บานเจตนาดักนองขมายในแต่พลื้นนอมคเนียบอกบังเจ้ากลุ่มลงสมาระใดในสถิติเสรีเพียบให้ใบเจยกสมาระใดกรมนิรเจนในยุ่มบำรายวนจันรีโกเรคังเชิงได้ตรวจตราพนองอาเดตการเลือกกลุ่มนัดสมาระใดปลปอดฮอนซานสยานุยกมาเทียร์เจตไรสิไซโดยฉะนั้นคือกรมอาควาออนไซน์ในกบฏเจตไรกามันเห็นต่อตัวยกดำไล่เจสกอลในมนุษย์เจตเต้โดยฉะนั้นประเจตเจตขมายมันเตรียมคลาดอาควาออนไซน์หรือระบบเวียให้มันเห็นบอกบองเจ้าระบบเรียกเจนในยุ่งคมมันนี่ซีเปปัจจบันนุไลปลัวอันตรเจตเกณฑ์เลยจะมวยประเจตเจตขมายเชื่อรวมคือประเจจิตขมายได้เจนะสมรัฐเรื่อยยกเวสนาบอกปลุนเตืออนาคตโปลคือเฮียนชอโต
tăng rưu chiên mục thơ bạ đề vật bạ ca chục đâm bái tiêm tia dốc à vây tốc aoi bạ chê chết khám ai thơ chìa mô đọ rùa chìa mùi on rạ chết tay bạ nà cột bùa bạ chê chết khám ai sạp bọc buôn pram liên nẹ mọc hai khăn ông rộp bọc khám ai của hòm bọc bọc khăn ông rộp bọc hôn xoan cảnh chè dùn hà nối nếu khăn ông rộp bọc đi chênh là dùm tì bì bạ chạp bón đài khom bông tài bằm phlan thôn thiên bây chơ bằm phlan ra ធ្វើឲ្យប្រទេសកម្ពុជាទាំងមូលខ្លាយជាសម្បត្តិផ្ទាល់ខ្លួននៃក្រុមអាខ្វាក់ហ៊ុនសែននិងពួកម៉ាហ្វៀបរទេសដំណោះស្រាយនៃប្រជាជាតិខ្មែរគឺធ្វើបដិវត្តពុំមែនដើម្បីបុគ្គលណាមួយឬបកណាមួយទេគឺដើម្បីប្រជាជាតិខ្មែរដែល ទៅអនាគតគេនឹងអាចប្រើយន្តការសិទ្ធិសេរីភាពក្នុងការជ្រើសរើសបោះឆ្នោតឬយកបុគ្គលឬរបបណាមួយដើម្បីបំរើកម្ពុជានិងប្រជាជាតិខ្មែរទោះជារបបប្រជាជាតិនិយមឬរបបសាធារណរដ្ឋនិយមក៏ដោយបន្ទាប់មកប្រជាជាតិខ្មែរទាំងអស់ត្រូវគោរពឆន្ទៈនៃប្រជាជាតិខ្មែរភាគច្រើន ដែលសម្រាប់រើយកដោយសេរីដែលគេហៅថាលទ្ធិប្រជាធិបតេយ្យដូច្នេះប្រជាជាតិខ្មែរត្រូវតែរើសរដ្ឋធម្មនុញ្ញថ្មីមួយកសាងស្ថាប័នរដ្ឋឲ្យឯករាជ្យហើយអនុវត្តយន្តការលទ្ធិប្រជាធិបតេយ្យទៅតាមច្បាប់ស្របតាមរដ្ឋធម្មនុញ្ញដើម្បីទុកជាមរតកសម្រាប់កូនចៅនៃមាតុភូមិកម្ពុជា ចំណែកប្រជាជាតិខ្មែរក្រៅស្រុកគេមានការភ្ញាក់រលឹកច្រើនបន្តិចម្តងៗហើយគេក្លាហានហ៊ានស្រែកប្រឆាំងចំមុខជាមួយពួកក្បត់ជាតិខ្លះគេជឿលើរបបប្រជាជាតិនិយមសក្តិភូមិកុម្មុយនីស្តចាស់កម្រើលដែរតែពួកទាំងនេះគឺស្លាប់ចិត្តអស់ហើយព្រោះគឺជាពួកចាស់ចាស់រស់ក្នុងការរវើរវាយក្តីសង្ឃឹមគឺថានៅជាមួយយុវជនខ្មែរជំនាន់ក្រោយដែលត្រូវតែតស៊ូជាដាច់ខាត ព្រោះអ្វីៗជាសិទ្ធិសេរីភាពលទ្ធិប្រជាធិបតេយ្យពុំបានមកដោយតទេតទេនោះទេដូច្នេះបន្តិចម្ដងបន្តិចម្ដងខ្មែរក្នុងស្រុកខ្មែរក្រៅស្រុកភ្ញាក់រលឹកហើយគេទទួលស្គាល់ថាគេមានករណីយកិច្ចទាំងក្នុងស្រុកទាំងក្រៅស្រុកដើម្បីរំដោះកម្ពុជាជាមិត្តភូមិនិងរំដោះប្រជាជាតិខ្មែរឲ្យមានសិទ្ធិសេរីភាពពុំមែនត្រូវនាំគ្នាបន្តឈ្លោះប្រកែកគ្នាទៀតទេព្រោះនាំឲ្យខាតពេលវេលា សំណួរសំខាន់គឺថាតើម្នាក់ម្នាក់ត្រូវធ្វើអ្វីខ្លះដើម្បីរំដោះមាតុភូមិកម្ពុជានិងរំដោះប្រជាជាតិខ្មែរចម្លើយគឺខ្មែរត្រូវតែធ្វើការរំដោះនេះនៅក្នុងស្មារតីបដិវត្តការឈប់សិនគឺរំដោះកម្ពុជានិងរំដោះប្រជាជាតិខ្មែរឲ្យបានសិនទើបប្រជាជាតិខ្មែរនាំគ្នាអនុវត្តលទ្ធិប្រជាធិបតេយ្យឬឋានៈដឹកនាំខ្មែរណាមួយបកណាមួយឲ្យកាន់ការជាឋានៈដឹកនាំប្រទេសទៅតាមអាណត្តិ ដើម្បីប្រជាជាតិខ្មែរទាំងអស់អាចព្រោះកើតឆ្លាប់នៅក្នុងមាតុភូមិកម្ពុជាគេធ្លាប់ស្គាល់របបផ្ដាច់ការដូចជារបបម៉ាកូសនៅហ្វីលីពីនរបបណាស៊ីបរ៉ាហ្សាក់នៅម៉ាឡេស៊ីរបបស៊ូហារតូនៅឥណ្ឌូនេស៊ីឡានៅកម្ពុជារបបផ្ដាច់ការនៃអាខ្វាក់ហ៊ុនសែនមានរយៈពេលជិតកន្លះសតវត្សមកហើយគឺយូរពេកណាស់ហើយប្រជាជាតិខ្មែរត្រូវតែរើបម្រាស់ឲ្យបានឆាប់ដើម្បីសុខភាពផ្លូវចិត្តនៃប្រជាជាតិផងដើម្បីសុខភ
ลัทธิประชาธิปไตยดูชนะการดังอาควะนังรมลมระบบรายการเดรัญช้างขบจิตในกรมอาควะคือเกี่ยวกับจำบัดในประชาธิปไตยขมายปลวดดำใบรมดอกลวนปียวนฮานอยดังปีจักรปอดสัตตะกจันในให้คือเกี่ยวกับวิธีในปะเดวัตกาชุกปะเดวัตกาชุกเมื่อเคยปลอบพบจังไรในขนมสังกมกรรมปุจิคละคละโดยต่อเติมคือการโจจิเรจิเรปีประเทศยวนการโจจิเรจิเรสันตะกันปีประเทศจันอำเภออาสกรรมคละในสหกรมอาเซียนโดยยวนเหลียวปลัวสหกรมอาเซียนชาวเลโกกาเหมือนจิเรจิเรปัญหาภายในขนมปมมันโดยสหกรมเอรอบได้เกี่ยวกับจิเรปัญหาภายในขนมในประเทศนิมุยนิมุยคือดำใบสับปะแมงกลในประเทศจีเก้โดยเจอสับปะแมงกลพระจัดเจอสถิตเลยเพียบสัพพมังกลกาเปียสถิมนุสัพพมังกลสัตตกัจเชียเวียงกมออยเมียนสังเกมขนองลูกกัมปเจียปัจจบันปุ่มเมียนบาวจนาเจียศาสนาประมหาสัตเตพระอาควะเบียขบเจียอาควะเจียกรมขมายกระหอมปอลปอดกรุบยวนฮานอยจันกมรีมาเสตุงได้ขมียนศาสนาอาควะเวียปมกรุบสรลันกาวคลายประมหาสัตเตพระเวียสำลดประมหาสัตขมายปัจจบันไซฮามันนี้เอาเจ้าฮัทเลคาเลือสันทิสัญญากันเจยวนชนามปีปอนปรามดับใบอวิอาจกัดก่อเนียนเรียนหนึ่งก่อเตาเตอออยวนฮานอยเจดามละปลัววัตเมียนในอาควะจนปลายกาเชียงกันลาสัตวัดหมอกหายนี่ปลัวอาควะเมียนซาละเทียดเจือกจนขบเชียดปลายกาเลยเจ็ดไอ้อาควะนังปะปัวอนุมัติยกปรับปอนปกระลุยเทวเจียปรับปอนกรบกรองประเตประเตกรรมประเชียดแต่งมูลเมียนอำเภอปกระลุยเมตัวเจ็ดดัดนังอาควะประพฤติอำเภอปกระลุยครองนิตรันดับเพียบยูมันไรวอดมันซ้ายครองเป็ดทำไมนิทาเมตัวกัมปูลกัมปูดอกปีเนี่ยคือเจียนเนี่ยเมียนได้ปลอละเชี่ยมได้กระควะให้เมียนลอยมหาศาลจังให้บานเจสหรัฐอเมริกาปลอกกะบังเกาะตรอบสมบัติหิ้งบันเฮียงเมตองกระอาควะฮอนซานพายบุญมันเอาตัวตัวติดทากาโจสหรัฐอเมริกนังหามควดมันเอาเราซีเชมวยจนเจ็ดอเมริกันโดยในระบบอาควะคือเจอระบบเดรชานปมบำราสติสไรเพียบในประเทศขมาเจียมนุสเชียตามลุมนอมระบบนิเตรอดประเทศตะปไตเตหายเวียคือเจอระบบได้กรมปะปัวเวียรวนขนมนิตอนดับเพียบตุลมตุเลียองกาประชังอำเภอปกระลุยในเอาเงินเตียงคือจะองกากาเปียระบบปกระลุยในอาควะฮอนแซนรัฐนาดักน้อมขนมระบบอาควะคือจะกันจงรู้ในขนมตรงมอนประเทศเจ็ดขมาไตรแต่น้อมคะแนนทุบปะในวัดกาชุกรุมล้มระบบอาควะฮอนแซนออยบ้านเจ็ดไรคาดรู้อันตรายเกินเนื้อจะมวยประเทศเจ็ดขมาเกมันเนื้อจะมวยปะปุ่นนามวยได้ประชังลังชันแต่ในประเทศเจ็ดขมาดูเตอันจังหายบ้านเจ็บปัดวัดกาชุกอำเภอเนื้อเอาประเทศเจ็ดขมาเพื่อกรรมวิธีรวมมวยดำใบรมดอกกรรมปัจเจียปีอาณาในกรมยวนสันปีจักรปอดสัตกัจจันสันนังปีอำนาจดักกาในอาควะออนสันนังระบบปรายสายบัดเจ็ดดักกาเรียกเงินยมคมมณีขมากระห้องออนสันปอลปฏิปีนี้อ่อยบานปลัวแตงองกาไอกระจนอันตรายเจ็ดเมียนยูมันไรวอร์ดฟรีดอมฮาวกลบบอลเวทเนสกลบบอลดิลิชันเอฟอีเดียอาสเก็บบ้านดอนเตียกรรมปัจเจียในอาควะฮอนไซนี่กรุบตุตีแต่งองกาพลากาได้เจอสถาบันอันตรายเจ็ดโดยเชียตุลาการพรหมตอนอันตรายเจ็ดICC ตุลาการยุติธรรมอันตรายเจ็ด ICJ ยูเนสโกยูนิเซฟ UNHCR ก็เก็บปมสบายจัดหนึ่งระบบอาควะฮอนซานได้ให้อันตรายเจ็ดโดยเจสหรัฐอเมริกาเอรอบออสเตรเลียละเกหนึ่งปรองเปรียบดักตอนกรรมเลือระบบอาควะฮอนซานคราวปีสมัยบอชนาทไงมาไปประมวลกักกระดาปีปอนดับประมัยโดยชนะระบบอาควะฮอนซานปปติปีหนึ่งเทวดำนาชปัวตื่นเราระบบบัตเทียมันเย่ยมันยกเมรียนเชี่ยดำบนเมียนปีอันตรายเจ็ดโดยระบบปอลปอดอันจังเยิ้งมันชงเอาเตะปลัวอาควะฮอนแซนคือเจ้าคนใจในปอลปอดเป็นตัวมากเวกบอดระบบปอลปอดกับวายเยอะแต่ทว่าจะอาย้อนระบบยวนฮานอยโฮจิมินห์เติบปัจจุบันเวคลายเจระบบรั่วกราวบอมนอลชันเจจักรปอดสัตว์กัดในเลือดปีพบลูกมาประชิดเจ็ดขมายมันเริ่มบอมร
ระบอกบองรบบอบได้บัดสถิตรเพียบขลุ่นโดยบอบปอปอนิเตนูประเจี๊ยบขมาดังจูบกลัวมหันตรายทมมวยเตี้ยขมาเอ้ยนอมคนเดียกราวกลางกราวอ่อยบันชับเจ็ดตีบอมพอดน้ำใบรมดอเมตพุ่มยืงปีอาณาณิกรมยวนปีอาขวาฮอนแซนปีเราบอบบัดเจี๊ยบพลัดกาน้ำใบประเจี๊ยบขมาอาจรัวในขนมปีพบโลกเจียมวยจนเจี๊ยบดอกไต้ดอกไต้เตี้ยขนมประเทศเซรัยโดยฉะนั้นคือเมียนแต่สร้างมักกีทอดล้อตุ่นลมตุ่นเลียในประเจี๊ยบขมาแต่งมูเต้และอาจยกใจจมเนี่ยบานเลือระบอบอาควะหนแสนปกระลุยรัดกาบักเจียปัจจบันพวกกำลังในระบอบอาควะหนแสนปัจจบันคือจะกำลังได้เมียนมรดกปีระบอบประเทศกรมนิคมัยกระหอมปลปดเจียกำลังได้เยาอาวุธทวีกาบังกราประเทศเจียปัจจบันคือจะกำลังได้แบบบานเฟิร์สบับชิดกันละสัตวัดมาให้ดำใบอาณาวัดให้จับประเทศเจียขมายดักกบพวกประเทศเจียขมายบังหันสมารถได้สนาหาเจียสนาหาลัทธิประเจตปไตยสัทธิสไรเพียบดุชนะปฏิวัติการชุกคือเจกำลังในประเจตขมายได้เงือบรมดอกคล้วนเจงปีอาณาในกรมยวนปีอาควะอนแซนนังรกบอบกันเจยวนฉันได้เวียกฤทธิ์ในยมตีปีทวีเจชนวนดำใบบังกราประเจตขมายดุชนะธนดักนอมริปะนามวยไรแต่อานุมัติโยโกกาการวิธีรวมดำบงนี่บางหายได้ปฏิวัติการชุกมกอันวัตสันเปิดบานตัวใจจำแนหายเตบบกโกแตงนุปะแตงนุเมียนสถิตใส่เพียบขนองรบบอประเจตปไตยทวีกาประกวดประแจงดำใบสมเสกใดตกเจ็ดสมชันแตะปีประเจตขมายตามยนตกาในกาบอชนาทดอยสไรยุทธทอนิหายเชียกูการในปฏิวัติการชุกปลุกปฏิวัติการชุกคือเชียประเจตขมายประเจตขมายคือปฏิวัติการชุกโดยฉะนั้นทั้งไงมาภัยประบนกาดาปีปอนดำปนใบคือเจ็ดทั้งไงหมอห้าแปะให้กาในประเจตขมายได้มันเตรียมความเพลียโจรมการบอชนอตเจียมวยอาขวะฮอนแซนดังระบบกันแจยวนจันุเตปัดวัดการชุกนั่งบังฮันปีจุ่มเฮนตีปีในการเรียบบอมระกลายปีมหาจุกใจในมหาแปะไอกาทั้งไงมาภัยประบนกากระดาปีปอนดับประบายนเปย์คังมกกัมปเชียนดังประจิจิตขมายดังชนะเลืออาขวะฮอนแซนเจียจนกบฏเจียชนะเลือระบบปัดกาปกระลุยระบบเวียชนะเลืออาณาในกรมยวนหนึ่งชนะเลืออาณาในกรมเศรษฐกิจทำไมในประเทศจันตัวเจมหาอำนาจตัวเจียประเทศดำเนินอาวุธยุทธภัณฑ์ฉันก็ได้ตัวเจียกาต่อสู้ติดตามจะร้อนในประวัติศาสตร์ในประเจี๊ยดขมาได้เจียมนุษย์เจี๊ยดได้ตามจะร้อนในประเทศเสรีในขนมโลกขมาเอ้ยกล่าวแรงกล่าวแต่งอ้อเขี้ยกล่าวเจียมวยปะในวัดกาชูขนมอาหังซาให้สหกาเจียมวยอันตรเจี๊ยดเจียระบอบเสรีดำใบมีตุภูมิขมาเยิ้งนั่งประจีเจ็ดขมาเยิ้งจมเรียบเลี้ยบองโอนจนรวมเจ็ดได้สับบรรจุปฏิวัติการชุกแต่งขนมสลบแต่งกลายสลบโซมอกุล